우술주에 대해서 말씀을 드리겠습니다. 임원심륙지 보양지 서유구 10부세기초구요. 문 문입니다. 번역문입니다. 또 다른 방법. 우술다린 즙에 누룩과 쌀을 섞어 술을 빚는다. 또는 잘라붙어 주머니에 담고 술에 담가 즙을 끓여 마신다. 근거를 튼튼하게 하고 절이고 마비된 것을 치료한다. 허선을 보호하고 보호해주고 오랜 악질을 제거해준다. 이렇게 나와있습니다. 조리법은 우술다린 즙에 누룩살을 섞어 술을 빚는다. 또는 잘라붙어 주머니에 담고 술에 담가 즙을 끓여 마신다. 이렇게 나와있습니다. 주머니가 필요합니다. 또는 잘라붙어 주머니에 담가 즙을 끓여 마신다.